안녕하세요. 오, 뭐야? 왜 두 개밖에 없어, 대체? 네? 네? 진짜요? 어잉? 뭐야? 근데 아직 페이는데 얼마 안 했어요. 근데 박주서 잘 갖고 고객이 다른 제품을 받았으니까 그렇긴 하다. 하긴 인정 안 할 수가 없겠구나. 안돼. 다행이다. 하긴 안 됐어.
다시 좀. 오늘 이걸 사왔습니다. 아, 아몬드랑 일반. 있네. 잘못 샀다. 왜? 원스위트를 샀어. 이거 지금 가다 단 바꿔달라고 바꿔줄까? 그래요. 나 절대 안 먹을 것 같아 이거. 그러면 나 당장 갔다 올래. 다녀요. 나 바로 뛰어갔다 오겠어. 천천히 다녀야지. 난 못해. 원스위트라니. 안 되지, 안 되지.